Hi friends, this is Naresh. In this session, I am going to explain about formulas, basic formulas used in design of bearings. Okay, so this is my last lecture in this unit, that is the design of bearings unit. First of all, you have to know the fundamentals about bearing characteristic number, that is Zn by P. This value is very important for design of journal bearings. Okay, here the value Zn by P is called bearing characteristic number. It is a dimensionless number. That means there is no units for bearing characteristic number. And the value of Zn by P helps to predict the performance of a bearing. Okay, by using this bearing characteristic number, you can estimate the working function or behavior of a lubricant. Okay. Here, these are the main three functions used in our journal bearing design. Okay, here Zn by P is the bearing characteristic number and D by C is the diameter clearance ratio. Okay, L by D is the length and the diameters ratio. Okay, these three values are very important in our design of journal bearings. Okay, here mu is the coefficient of friction. Okay. So here coefficient of friction also there is no units, and here pi is the functional relation, and z is the absolute viscosity of the lubricant. Okay, this absolute viscosity is mainly explains the behavior or property of the lubricant. Okay, so the units for Z taken in this problem is kg per meter second, and N is the speed of the journal or speed of the shaft. Okay, P is the bearing pressure. P is the pressure acting on the bearing. So the formula for bearing pressure, P equal to load on shaft divided by area of the bearing, that is the length of the bearing into diameter of the shaft. Okay, this is the formula for bearing pressure. Okay, load by area. Okay, load by area is the formula for bearing pressure. And D, small d is the diameter of the shaft. Capital C is the diameter's clearance. Okay, that is diameter of a bearing minus diameter of a shaft. Okay, diameter clearance. The formula for diameter clearance is diameter of a bearing minus diameter of a shaft. Okay. Here small l is the length of the bearing and d is the diameter of the shaft. Okay, by using these relations we can find out the value of coefficient of friction. Okay, these are the three values. Okay, these three values are obtained from the data handbook or some values given in our question. Okay, so from data and book, first of all you have to find out the value of L by D ratio for given application of bearing. Okay, so then after you have to find the clearance ratio, this one also obtained from data and book, and here the value of Z, if the value of Z is given in our problem, then you can find out the Zn by P value. Okay, so here now I am going to explain about some units used for absolute viscosity, that is Z. Okay, the units used for absolute viscosity are SI units or Newton second per meter square, or here 1 Pascal equal to Newton per meter. Okay, Newton per meter square equal to 1 Pascal. So SI units for absolute viscosity equal to Newton second per meter square or Pascal second. Okay, so in MKS units, the units for absolute viscosity Z
is in kg force second per meter square. Here 1 kg force equal to 9.81 Pascal seconds. Okay, so this is the another unit, and another unit also is there, that is a kg per meter second. Okay, this is also unit for absolute viscosity. And the unit for CGS units, dyne second per centimeter square or poise. Okay, so these are the units used for absolute viscosity. Now, 1 newton second per meter square is called 10 poise. Okay, these 1 newton second per meter square value is equal to the 10 times the poise. So, and 1 poise here, 1 poise equal to, therefore 1/10 newton second per meter square, and 1 poise equal to, also 1 poise equal to 100 centipoise. Okay, so 1000 centipoise equal to, so therefore 1000 centipoise equal to 1 newton second per meter square. Okay, so these are the units used for absolute viscosity. Now this is a data handbook values. These values are used for determining the values of L by D ratios, C by D ratios, and Z n by P values. Okay, these are the applications of the bearings. Okay, so by using these applications, you have to consider the corresponding bearing characteristic number and diameter clearance ratio and length of diameters ratio. Okay, this is the example for centrifugal pumps. If you want to design a journal bearing used in centrifugal pumps, then you have to consider Zn by P equal to Zn by P equal 28, and C by D ratio equal to 0.0013, and L by D ratio equal to 1 to 2. Okay, the L by D ratio lies between 1 to 2. This is the example for centrifugal pumps. Okay, centrifugal pump bearings. Okay, now I am going to explain about design procedure of a journal. ఇక్కడ మనకి మెయిన్ గా ఈ యూనిట్ లో ఉన్నది రెండే రెండు మోడల్ ప్రాబ్లమ్స్ అండి. ఒకటి డిజైన్ ఆఫ్ జర్నల్ బేరింగ్స్. ఓకే, జర్నల్ బేరింగ్స్ డిజైన్ చేయడం అనేది ఒక ప్రాబ్లం మనకున్న మెయిన్ మోడల్. ఇంకా సెకండ్ పార్ట్ లో మనకున్నది డిజైన్ ఆఫ్ రోలింగ్ కాంటాక్ట్ బేరింగ్స్, దట్ ఈస్ బాల్ బేరింగ్స్ అండ్ రోలర్ బేరింగ్స్. ఓకే అండి, సో మనకున్నది రెండే రెండు మోడల్ ప్రాబ్లమ్స్, ఒకటి జర్నల్ బేరింగ్స్ డిజైన్, ఇంకొకటి రోలర్ బేరింగ్స్ ఆర్ బాల్ బేరింగ్స్ యొక్క డిజైన్. సో ఇందులో మనకి జర్నల్ బేరింగ్స్ ని డిజైన్ చేయడానికి యూజ్ చేసే ఫార్ములాస్ వరకు ఇక్కడ మీకు ఆ ప్రొసీజర్ అనేది, జర్నల్ బేరింగ్ ఎలా డిజైన్ చేస్తాము, అదేవిధంగా వాటిలో యూజ్ చేసే ఫార్ములాస్ అనేవి ఇక్కడ నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఓకే, ఈ స్టెప్ వన్ ఫస్ట్ స్టెప్లో మనం ఏం ఫైండ్ అవుట్ చేస్తామంటే, ఎల్ బై డి రేషియోస్ అనేవి మనకి డేటా హ్యాండ్ బుక్ నుంచి ఎల్ బై డి వాల్యూస్ కరస్పాండింగ్ అప్లికేషన్, మనకి బేరింగ్ అనేది ఎక్కడ యూజ్ చేస్తున్నాం అనే అప్లికేషన్ ఇస్తే, ఆ అప్లికేషన్ నుంచి మనం కరస్పాండింగ్ ఎల్ బై డి రేషియోస్ అనేవి తీసుకుంటాం. ఆల్రెడీ మీకు ఇంతకుముందు మీకు ఈ టేబుల్ ఆఫ్ ఫార్ములా చూపించాం. సో మనకి ఫర్ ఎగ్జాంపుల్ ఒక బేరింగ్ అనేది జర్నల్ బేరింగ్ సెంట్రిఫ్యూగల్ పంప్స్లో వాడుతున్నామని ఇస్తాడు. ఇచ్చినప్పుడు దాని కరస్పాండింగ్ అప్లికేషన్ ఇక్కడ మనకి ఎల్ బై డి రేషియో అనేది మనం ఇక్కడ నుంచి 1 to 2 తీసుకుంటాం. సో అందులో ఈ వాల్యూని తీసుకొని ఎల్ వాల్యూ కానీ డి వాల్యూ కానీ ఏదో అన్నోన్ వాల్యూ మనకు ఉంటుంది. సో అంటే ఎల్ కానీ డి కానీ ఏదో ఒక వాల్యూ మనకి ఇస్తాడు. సో అదర్ వాల్యూ ఫైండ్అవుట్ చేయడానికి ఎల్ బై డి రేషియో అనేది యూజ్ అయ్యింది. సో స్టెప్ వన్లో ఎల్ బై డి రేషియో అనేది ఫైండ్అవుట్ చేస్తాం. ఓకే అండి, సో స్టెప్ వన్లో ఎల్ బై డి రేషియో అనేది డేటా హ్యాండ్ బుక్ నుంచి మనం కన్సిడర్ చేయాలి. ఓకే, దాని నుంచి లెంత్ ఆఫ్ ది బేరింగ్ కానీ డయామీటర్ ఆఫ్ ది బేరింగ్ కానీ మనకి ఏదైనా ఏదైతే అన్నోన్ ఉందో ఆ అన్నోన్ వాల్యూ మనం ఫైండ్అవుట్ చేస్తాం. అది స్టెప్ వన్. ఓకే అండి, నెక్స్ట్ స్టెప్ టూలో బేరింగ్ ప్రెషర్ అనేది వాల్యూ ఫైండ్అవుట్ చేస్తాడు. ఆల్రెడీ మనకి ప్రాబ్లంలో బేరింగ్ ప్రెషర్ అనేది ఇస్తాడు, ఇచ్చినా కానీ మనం ఫైండ్అవుట్ చేయాలండి వాల్యూ. మనకి మనం ఫైండ్అవుట్ చేసిన వాల్యూ ప్రాబ్లంలో ఇచ్చిన బేరింగ్ ప్రెషర్ కన్నా తక్కువ రావాలి. తక్కువ వస్తే మనకి ఆ ఎల్ అండ్ డి అనే డయామీటర్ అండ్ లెంత్ ఆఫ్ ది బేరింగ్ రెండు కూడా సూటబుల్ అని. ఓకే అండి, సో మనకు వచ్చిన పి వాల్యూ అనేది ఎక్కువ వస్తే, ఇచ్చిన వాల్యూ కన్నా ఎక్కువ వస్తే కానీ అప్పుడు మనకి ఇవి సేఫ్ కాదండి డిజైన్ అనేది. ఓకే, మళ్ళీ రీడిజైన్ చేయాల్సి వస్తుంది. సో సెకండ్ స్టెప్లో మనం ఏం చేయాలంటే బేరింగ్ ప్రెషర్ అనేది ఫైండ్అవుట్ చేయాలి. సో బేరింగ్ ప్రెషర్కి ఫార్ములా ఏంటంటే లోడ్ బై ఏరియా.
So W and the load acting on bearing or load acting on shaft divided by L into D. L into D ne area antam. So L is the length of the bearing, D is the diameter of the shaft. Okay. ఈ ఫార్ములాను యూజ్ చేసి బేరింగ్ ప్రెషర్ అనేది మనం ఫైండ్అవుట్ చేయాలి. ఇది సెకండ్ స్టెప్. ఓకే, సో ఇక్కడ మనం వాల్యూ ఫైండ్అవుట్ చేసిన తర్వాత మనకు కావాలంటే డేటా హ్యాండ్ బుక్ వాల్యూస్ నుంచి కూడా మనం చెక్ చేసుకోవచ్చు అండి. తర్వాత స్టెప్ 3 ఏంటంటే, మనం డేటా హ్యాండ్ బుక్లో మనకి జెడ్ వాల్యూకి ఆపరేటింగ్ టెంపరేచర్కి గ్రాఫ్స్ అనేవి ఉంటాయండి. ఓకేనా, ఆ గ్రాఫ్స్ నుంచి మనం మన లూబ్రికెంట్ అనేది ఏ టైప్ ఆఫ్ లూబ్రికెంట్ అనేది మనం వాడాలి అనేది ఇక్కడ సజెస్ట్ చేయాలి. ఓకే అండి, సో డేటా హ్యాండ్ బుక్లో జెడ్కి అబ్సల్యూట్ విస్కాసిటీకి అదేవిధంగా టెంపరేచర్కి ఈ రెండింటికి గ్రాఫ్స్ ఉంటాయి. సో ఆ గ్రాఫ్స్ నుంచి ఎగ్జాంపుల్ ఇక్కడ లూబ్రికేషన్ యొక్క టైప్స్ ఉన్నాయి, లూబ్రికేషన్ నెంబర్స్ SA10, SA20, SA30, SA40, 50 అనేవి ఇవి లూబ్రికెంట్స్ యొక్క నెంబర్స్. ఓకే, మనం ఇవి డేటా హ్యాండ్ బుక్లో జెడ్ అనే వాల్యూకి ఆపరేటింగ్ టెంపరేచర్కి రెండింటికి మధ్య ఉన్న గ్రాఫ్స్ నుంచి వస్తుందండి. ఓకే అండి, సో ఇవి అన్ని ప్రాబ్లమ్స్ మనం ఫైండ్అవుట్ చేయాల్సిన అవసరం లేదు. సో ఈ టైప్ ఆఫ్ లూబ్రికెంట్ అనేది మనకి వేరే స్టెప్స్తో ఎలాంటి ఇన్వాల్వ్మెంట్ లేదు కాబట్టి ఇది మీకు అవసరం ఉంటే ఫైండ్అవుట్ చేయండి, లేదంటే లేదు. ఓకే అండి, స్టెప్ 3 అనేది అంత అవసరం అనేది కాదు. ఓకే, అంత నీడ్ అయితే కాదండి స్టెప్ 3 అనేది. అదేవిధంగా స్టెప్ 4లో మనం ఏం చేయాలంటే ZN/P వాల్యూ ఫైండ్అవుట్ చేయాలి. ఓకే అండి, ZN/P అనే వాల్యూ ఏంటంటే, ఇక్కడ ఆల్రెడీ మీకు ప్రాబ్లమ్స్లో జెడ్ అనే వాల్యూ, ఎన్ అనే వాల్యూ, ఆల్రెడీ పి అనే వాల్యూ మనకి ఆల్రెడీ స్టెప్ 2లో వస్తుంది. స్టెప్ 2లో మనకు వచ్చిన పి వాల్యూ, బేరింగ్ ప్రెషర్, జెడ్ అండ్ ఎన్ వాల్యూస్ రెండు మనకి గివెన్ డేటాలు ఇస్తాడు. జెడ్ అనే వాల్యూ అబ్సల్యూట్ విస్కాసిటీ ఇస్తాడు, ఎన్ అనే వాల్యూ స్పీడ్ ఆఫ్ ది షాఫ్ట్. సో ఆ ఇచ్చిన వాల్యూస్ నుంచి మనం సబ్స్టిట్యూట్ చేసి ZN/P అనే వాల్యూ అంటే బేరింగ్ క్యారెక్టరిస్టిక్ నెంబర్ అనే వాల్యూ మనం ఫైండ్అవుట్ చేస్తాం. ఓకే అండి, మనం ఫైండ్అవుట్ చేసిన వాల్యూని మళ్ళీ డేటా హ్యాండ్ బుక్లో కరస్పాండింగ్ మనకి ఇచ్చిన బేరింగ్ అప్లికేషన్ దగ్గర ఉన్న ZN/P వాల్యూస్ని కంపేర్ చేస్తాం. ఆ రెండింటిని కంపేర్ చేసి మనం బేరింగ్ని హైడ్రోస్టాటిక్ కండిషన్లో రన్ చేయాలా లేదా హైడ్రోడైనమిక్ కండిషన్లో రన్ చేయాలా అనేది మనం ఇక్కడ సజెస్ట్ చేస్తాం. ఓకే అండి, స్టెప్ 4లో ZN/P వాల్యూ ఫైండ్అవుట్ చేస్తాం. ఓకే అండి, మనకు వచ్చిన ZN/P వాల్యూని డేటా హ్యాండ్ బుక్లో ఉన్న ZN/P వాల్యూ రెండింటిని కంపేర్ చేయాలి. ఓకేండి, కంపేర్ చేస్తే మనకి ఏ టైప్ ఆఫ్ లూబ్రికేషన్ అనేది మెయింటైన్ చేయాలి అనేది మనకి ఒక డెసిషన్ వస్తామండి. ఓకే, ఇది స్టెప్ 4. సో స్టెప్ 1లో L/D రేషియో, స్టెప్ 2లో ప్రెషర్, స్టెప్ 3లో టైప్ ఆఫ్ లూబ్రికెంట్ అనేది ఇస్తాం, లూబ్రికెంట్ పేరు స్టెప్ 3లో, స్టెప్ 4లో వచ్చి ZN/P వాల్యూ ఎంత అనేది కనుగొనాలి. అంటే జస్ట్ జెడ్ వాల్యూ, ఎన్ వాల్యూ, పి వాల్యూ, ఈ 3 వాల్యూస్ సబ్స్టిట్యూట్ చేస్తాం అంతే స్టెప్ 4లో అండి. ఓకే, నెక్స్ట్ స్టెప్ 5లో వచ్చేటప్పటికి C/D రేషియో. ఓకే అండి, క్లియరెన్స్ డయామీటర్, క్లియరెన్స్ రేషియో అనేది ఫైండ్అవుట్ చేస్తాం. ఇది కూడా డేటా హ్యాండ్ బుక్లోనే మనకి కరస్పాండింగ్ వాల్యూస్ దగ్గర మనం ఫైండ్అవుట్ చేయాలి. ఇందాక ఆల్రెడీ మనం ఎగ్జాంపుల్స్ చూసాం డేటా హ్యాండ్ బుక్లో, సెంట్రిఫ్యూగల్ పంప్స్లో యూజ్ చేసే బేరింగ్స్ ఉన్నాయి, అక్కడ L/D రేషియో, C/D రేషియో, ZN/P వాల్యూ అవి అక్కడ ఉంటాయి. సో ఆ వాల్యూస్ని మనం తీసుకొని ఇక్కడ మనం ఈ స్టెప్స్లో మనం సబ్స్టిట్యూట్ చేస్తాం. సో C/D రేషియో అనేది కూడా డేటా హ్యాండ్ బుక్ నుంచి మనం తీసుకుంటామండి. నెక్స్ట్ స్టెప్ 6 వచ్చినప్పటికి మనకి వెరీ వెరీ ఇంపార్టెంట్ ఇక్కడ నుంచి, 6th స్టెప్ నుంచి. అదేంటంటే 6th స్టెప్లో కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ అనేది ఫైండ్అవుట్ చేస్తాం. కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ అనేది ఎందుకు ఫైండ్అవుట్ చేస్తామంటే, మనకి బేరింగ్ లోపల షాఫ్ట్ అనేది రొటేట్ అవుతూ ఉంటుంది. సో ఇక్కడ బేరింగ్ సర్ఫేస్, షాఫ్ట్ సర్ఫేస్ రెండు కూడా కాంటాక్ట్ అవుతూ ఉంటాయి. సో అక్కడ రెండు సర్ఫేసెస్ లైట్గా టచ్ అవుతున్నప్పుడు అక్కడ మనకి ఫ్రిక్షన్ అనేది ఫామ్ అయ్యింది. ఎందుకంటే రెండు సర్ఫేసెస్ మధ్య లైట్గా సర్ఫేస్ అనేది రఫ్గా ఉండొచ్చు. సో దానివల్ల స్మాల్ అమౌంట్ ఆఫ్ ఫ్రిక్షన్ అనేది అక్కడ జనరేట్ అవుద్ది. సో ఆ ఫ్రిక్షన్ వల్ల మనకి హీట్ అనేది ప్రొడ్యూస్ అవుతుంది. ఆ హీట్ వల్ల మనకి బేరింగ్ అనేది ఓవర్ హీట్ అవుతూ ఉంటుంది. సో బేరింగ్ ఓవర్ హీట్ అయితే మనకి ఆ బేరింగ్ యొక్క లైఫ్ అనేది తగ్గిపోద్ది. ఓకే అండి, సో అందుకని అక్కడ బేరింగ్ దగ్గర ఎంత ఫ్రిక్షన్ ఉందో ఫస్ట్ మనం ఫైండ్అవుట్ చేసి దానికి తగ్గట్టు లూబ్రికెంట్ అనేది ఇస్తాం మనం. సో అందుకని ఈ స్టెప్ 6లో మనం టైప్ ఇక్కడ కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ వాల్యూ అనేది మనం ఫైండ్అవుట్ చేస్తాం. ఓకే అండి, ఫ్రిక్షన్ వాల్యూకి ఫార్ములా
mu. Mu is the symbol for coefficient of friction. Okay, and 33 by 10 power 8, Zn by P, D by C plus K. This is the formula, the coefficient of friction formula. Okay, and ఇక్కడ జెడ్ అనే వాల్యూ ఎన్ అనే వాల్యూ పి అనే ఈ వాల్యూ జెడ్ఎన్ బై పి అనే వాల్యూ మనం ఫోర్త్ స్టెప్ లో ఆల్రెడీ చేస్తాం. ఓకే, మనకి ఫోర్త్ స్టెప్ లో ఈ ఆల్రెడీ ఈ జెడ్ఎన్ బై పి వస్తుంది. ఈ డి బై సి అనేది వచ్చి ఫిఫ్త్ స్టెప్ లో అండి. సి బై డి రేషియో అండ్ డేటా హ్యాండ్ బుక్ లో వస్తుంది. దీనికి రెసిప్రోకల్ వాల్యూ వేస్తే మనకి డి బై సి వాల్యూ. సో ఈ డి బై సి ఏమో ఫిఫ్త్ స్టెప్ లో వస్తుంది, జెడ్ఎన్ బై పి ఏమో ఫోర్త్ స్టెప్ లో వస్తుంది. ఆ రెండు వాల్యూస్ ఇక్కడ జస్ట్ సబ్స్టిట్యూట్ చేయడమే. తర్వాత కే అనే వాల్యూ ఇక్కడ కాన్స్టెంట్ వాల్యూ అండి. ఓకేనా, 0.02 సంథింగ్ ఉంటుంది. సో ఆ వాల్యూ సబ్స్టిట్యూట్ చేస్తాం. ఓకే, ఇవాళ 0.002 అనేది కే వాల్యూ. ఓకే, సో ఇది మనకి సిక్స్త్ స్టెప్. దీని నుంచి మ్యూ అనే వాల్యూ మనకి చాలా స్మాల్ వాల్యూ వస్తుంది, 0.0లో వస్తుంది. ఓకే, మ్యూ అనే వాల్యూ. నెక్స్ట్ సెవెంత్ స్టెప్ ఏంటంటే, ఆ వచ్చిన కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ వాల్యూని యూజ్ చేసి ఆ ఫ్రిక్షన్ వల్ల ఎంత హీట్ ప్రొడ్యూస్ అవుతుంది అనేది ఫైండ్అవుట్ చేయాలి. అది సెవెంత్ స్టెప్. ఓకే అండి, సో ఆ ఎంత హీట్ ప్రొడ్యూస్ అవుతుంది అనే దాన్ని ఇక్కడ మనం ఏమంటాండి, అమౌంట్ ఆఫ్ హీట్ జనరేటెడ్ అంటాం. సో దీనికి సింబల్ క్యూ సఫిక్స్ జి. ఓకే అండి, దీనికి యూనిట్స్ వచ్చి వాట్స్. ఓకే అండి, సో దీని ఫార్ములా వచ్చేటప్పటికి అమౌంట్ ఆఫ్ హీట్ జనరేటెడ్కి క్యూ జి ఈక్వల్ టు మ్యూ డబ్ల్యూ వి అనేది ఫార్ములా. ఓకేనా, మ్యూ అనేది ఆల్రెడీ సిక్స్త్ స్టెప్లో మనకి వస్తుంది వాల్యూ, డబ్ల్యూ అనేది లోడ్ యాక్టింగ్ ఆన్ షాఫ్ట్ కానీ లోడ్ యాక్టింగ్ ఆన్ బేరింగ్ అనేది ఆల్రెడీ మనకి గివెన్ ప్రాబ్లంలో ఇస్తాడు. ఓకే అండి, వి అనే వాల్యూ వచ్చి వెలాసిటీ, అక్కడ షాఫ్ట్ అనేది ఎంత వెలాసిటీతో రొటేట్ అవుతుంది అనేది మనకి ఇక్కడ మనం ఫైండ్అవుట్ చేస్తాం. వెలాసిటీకి ఫార్ములా ఏంటంటే పై డిఎన్ బై సిక్స్టీ, పై డిఎన్ బై సిక్స్టీ. సో డి ఇస్ ది డయామీటర్, సో డయామీటర్ ఆఫ్ ది షాఫ్ట్, షాఫ్ట్ అనేది ఎంత స్పీడ్తో తిరుగుతుంది అనే దానికి ఫార్ములా వి ఈక్వల్ టు పై డిఎన్ బై సిక్స్టీ. సో పై డిఎన్ బై సిక్స్టీ ఒకటి, ఇక్కడ డబ్ల్యూ వాల్యూ, మీ వాల్యూ, ఈ త్రీ వాల్యూస్ సబ్స్టిట్యూట్ చేస్తే ఎంత హీట్ ప్రొడ్యూస్ అవుతుంది అనేది మనకి వాట్స్లో వస్తుంది ఆన్సర్. ఓకే, ఇది సెవెంత్ స్టెప్. అదేవిధంగా ఇక్కడ మనం లూబ్రికెంట్ వాడాం కాబట్టి ఇక్కడ ప్రొడ్యూస్ అయిన హీట్ క్యూజీ అనేది ప్రొడ్యూస్ అయిన హీట్, ఆ ప్రొడ్యూస్ అయిన హీట్లో కొంత హీట్ అనేది ఇక్కడ కూల్ అవుతుందండి. దేనివల్ల కూల్ అవుతుందంటే లూబ్రికెంట్ వాడాం కాబట్టి లూబ్రికెంట్ అనేది అక్కడ ప్రొడ్యూస్ అయ్యే హీట్ని అబ్జార్బ్ చేసుకొని సరౌండింగ్స్కి ట్రాన్స్ఫర్ చేస్తుంది, దాన్ని డిసిపేషన్ అంటాం. సో ఎంత అమౌంట్ ఆఫ్ హీట్ అనేది ఇక్కడ మనకి కూల్ అయింది అనేది కలుపుకోవడానికి ఫార్ములా అమౌంట్ ఆఫ్ హీట్ డిసిపేటెడ్ అంటాం, దానికి ఫార్ములా క్యూ సఫిక్స్ డి. ఓకే అండి, క్యూ సఫిక్స్ డికి ఇక్కడ రెండు ఫార్ములాస్ ఉన్నాయండి. ఇందులో మనకి ఇచ్చిన డేటా టెంపరేచర్స్ని బట్టి ఏ ఫార్ములా వాడాలనేది మనం డిసైడ్ అవ్వాలి. సో ఇన్ కేసు నీకు బేరింగ్ యొక్క సర్ఫేస్, బేరింగ్ సర్ఫేస్ టెంపరేచర్ టీబీ, అదేవిధంగా యాంబియంట్ టెంపరేచర్ టీఏ, ఈ రెండు వాల్యూస్ ఇస్తే ఈ ఫస్ట్ ఫార్ములా తీసుకోండి, సిఏ ఇంటూ టీబీ మైనస్ టీఏ అనే ఫార్ములా. ఏ అనేది ఏరియా, దట్ ఈస్ ఎల్, లెంత్ ఆఫ్ ది బేరింగ్ ఇంటూ డయామీటర్ ఆఫ్ ది షాఫ్ట్, ఎల్ ఇంటూ డి, ఏరియా ఫార్ములా ఎల్ ఇంటూ డి. ఓకే అండి, సి అనే వాల్యూ కోఎఫిషియంట్ ఆఫ్ హీట్ డిసిపేషన్ వాల్యూ. ఓకే అండి, ఇది కోఎఫిషియంట్ వాల్యూ, హీట్ డిసిపేషన్ కోఎఫిషియంట్ వాల్యూ సి అనేది. ఇది మనకి గివెన్ డేటాలు ఇస్తారు లేదంటే డేటా హ్యాండ్ బుక్ నుంచి తీసుకుంటాం. ఓకే అండి, టీబీ వాల్యూ టీఏ వాల్యూ అంటే బేరింగ్ సర్ఫేస్ టెంపరేచర్, యాంబియంట్ టెంపరేచర్, ఈ రెండు ఇస్తే ఈ ఫార్ములా తీసుకోండి. లేదు, బేరింగ్ సర్ఫేస్ టెంపరేచర్ మీకు తెలియదు, దాని బదులు ఆపరేటింగ్ టెంపరేచర్ ఇచ్చారు అనుకోండి, అప్పుడు మీకు ఆపరేటింగ్ టెంపరేచర్ యాంబియంట్ టెంపరేచర్ తెలిస్తే ఈ ఫార్ములా వాడండి. ఈ ఫార్ములా వాడి ఎంత అమౌంట్ ఆఫ్ హీట్ అనేది డిసిపేట్ అవుతుంది అనేది ఇక్కడ ఫైండ్అవుట్ చేయొచ్చు. డిసిపేషన్ అంటే మీనింగ్ ఏంటంటే కూలింగ్ అండి, ఎంత అమౌంట్ కూల్ అవుతుంది అనేది ఇక్కడ వస్తుంది. తర్వాత మీరు ఏం చేస్తారంటే స్టెప్ నెంబర్ 9లో ఇప్పుడు ఇక్కడ ఇక్కడేమో కూల్ అవుతుంది, ఇక్కడేమో హీట్ అవుతుంది. సో ఈ ఇక్కడ ఈ రెండింటి మధ్యన డిఫరెన్స్ హీట్ని మనకి ఎంత అనేది ఫైండ్అవుట్ చేయాలి. దాన్ని క్యూటీ అంటారండి, క్యూటీ. క్యూటీ అంటే డిఫరెన్స్ బిట్వీన్ హీట్ జనరేషన్ అండ్ హీట్ డిసిపేషన్, అంటే మిగిలిపోయిన హీట్, మిగిలిపోయిన హీట్ని ఫైండ్అవుట్ చేయడానికి ఈ ఫార్ములా వాడతాం. ఓకే అండి, అంటే హీట్ ప్రొడ్యూస్ అవ్వటం ఎక్కువ ఉంటుంది, కూల్ అవ్వటం తక్కువ ఉంటుందండి. అంటే ఎంతో కొంత హీట్ అనేది మిగిలిపోతూ ఉంటుంది కూల్ అవ్వకుండా. సో ఆ మిగిలిపోయిన హీట్ని క్యూటీ అంటాం. ఓకే అండి, మరి ఈ మిగిలిపోయిన హీట్ని కూడా కూల్ చేయడానికి నాకు ఎక్స్ట్రాగా మళ్ళీ లూబ్రికెంట్ అనేది మనం ఇవ్వాలి, లేదంటే ఆర్టిఫిషియల్ కూలింగ్ అనేది ప్రొవైడ్ చేయాలి. సో దానికి ఫార్ములా మాస్ ఆఫ్ ఆర్టిఫిషియల్ కూలింగ్ రిక్వైర్డ్ ఫార్ములా ఏంటంటే ఎం ఈక్వల్ టు క్యూటీ బై ఎస్ ఇంటూ టీ. ఓకే అండి, ఎస్ అనే వాల్యూ స్పెసిఫిక్ హీట్ ఆఫ్ ది ఆయిల్. సో ఈ వాల్యూ కాన్స్టెంట్ అండి, అది 1840 నుంచి 2100 మధ్యలో తీసుకోండి. అంటే
2000 1900 value T and value is rise of temperature adi isthandi given data lo ivvakapothe 10 degrees tisukondi so qt ante emo qg minus qd ante 7th step vachina answer minus 8th step lo vachina answer ivesthe manaki qt aithi okay so ivandi steps total ga 9 steps ee 9 steps ne use chesi mana bearings ane vaadi oka design chestam journal bearings journal bearings ne design cheyadaniki మనకి ఈ 9 స్టెప్స్ అనేవి అవసరం అవుతాయి సో మనకి డిజైన్ ఆఫ్ బేరింగ్స్ అనే ఫస్ట్ ఒక హాఫ్ ఓకేనే మొత్తం జర్నల్ బేరింగ్స్ ఒక డిజైన్ అండి సో ఈ ఒక్క డిజైన్ ప్రొసీజర్ తెలిస్తే మీకు సగం యూనిట్ హాఫ్ యూనిట్ అనేది మనకు వచ్చినట్టే ఓకేనే ఇక తర్వాత సెకండ్ హాఫ్ ఏంటంటే రోలింగ్ కాంటాక్ట్ బేరింగ్స్ సో రోలింగ్ కాంటాక్ట్ బేరింగ్స్ లో మనకి బాల్ బేరింగ్స్ రోలర్ బేరింగ్స్ అని రెండు ఉంటాయి సో రెండింటికి సేమ్ ఫార్ములాస్ అండి ఇక్కడ ఒక 5 ఆర్ 6 ఫార్ములాస్ వస్తాయి సో టోటల్ గా మీకు ఒక 20 ఫార్ములాస్ అండి ఈ టోటల్ ఎంటైర్ యూనిట్ మొత్తం మీద కలిపి టోటల్ 20 18 ఆర్ 20 ఫార్ములాస్ వస్తాయి మనకి టోటల్ గా సో ఈ 20 ఫార్ములాస్ గనుక మీరు గుర్తుపెట్టుకుంటే బేరింగ్స్ అనే యూనిట్ లో ఏ ప్రాబ్లం ఇచ్చినా గాని మనం చేయొచ్చు అండి ఓకే అండి సో ఈ సెకండ్ హాఫ్ లో వచ్చేటప్పటికి రోలింగ్ ఆర్ బాల్ బేరింగ్స్ చేయాలంటే ఇక్కడ మనకి ఫైనల్ గా ప్రతి ప్రాబ్లం లో కూడా మనం ఫైండ్ అవుట్ చేసే వాల్యూ సి అండి ప్రతి ప్రాబ్లం లో కూడా సి అనే వాల్యూ ఫైండ్ అవుట్ చేస్తాం ఇక్కడ సి అంటే ఏందంటే బేసిక్ డైనమిక్ లోడ్ రేటింగ్ అంటాం ఓకే అండి బేసిక్ డైనమిక్ లోడ్ రేటింగ్ అంటాం సో దాని ఫార్ములా క్యాపిటల్ సి ఈక్వల్ టు W లోడ్ యాక్టింగ్ ఆన్ షాఫ్ట్ ఆర్ లోడ్ యాక్టింగ్ ఆన్ బేరింగ్ W వచ్చి లోడ్ లోడ్ నెక్స్ట్ L ఇస్ ది లైఫ్ రేటింగ్ లైఫ్ ఓకే అండి by 10 power 6 whole power 1 by k ikkada k anedi endante ball bearings and balls and rolling elements ikkada balls aithe ganaka k equal to 3 subtract cheyandi ade rolling elements cylinders aithe ganaka 10 by 3 ante 3.33 ane subtract cheyali and ball bearings or roller bearings anedi manaku problem isthandi ivvakapothe mee ishtam edem teeskochu ball bearings ankonni ivvakapothe okay na ippudu k equal to 3 ankonni okay ఇక్కడ ఈ ఫార్ములాలో మీకు సి అనే వాల్యూ ఫైండ్ అవుట్ చేయడానికి మెయిన్ గా నాకు కావాల్సింది ఏంటి W అనే వాల్యూ ఒకటి L అనే వాల్యూ ఒకటి కావాలి ఓకేండి సో ఇక్కడ సి అంటేనేమో బేసిక్ డైనమిక్ లోడ్ రేటింగ్ అంటాం ఓకేండి సి అంటే బేసిక్ డైనమిక్ లోడ్ రేటింగ్ అదే W ని ఏమంటారు బేసిక్ డైనమిక్ ఈక్వాలెంట్ లోడ్ అంటారండి ఓకేండి డైనమిక్ ఈక్వాలెంట్ లోడ్ అంటారు W ని ఓకేండి ఈక్వాలెంట్ డైనమిక్ లోడ్ W అనేది सो डब्ल्यू की इक थ्री फार्मूलास मन की डब्ल्यू अने वाल्यू फैंड इक मन की थ्री फार्मूलास थ्री फार्मूलास मन की इच्छी गिवन डेटा ने बटी ए फार्मूला दिन सोट चूसको डब्ल्यू अने वाल्यू फैंड अदे विधा एल अने वाल्यूचि इकड़ लाइफ ऑफ बेरिंग इक रू फार्मूलास उ आ रे फार्मूलास अंदर डेटा ने बटी एल अने वाल्यू फैंड ओके सो मन की एंटर ఈ రోలింగ్ కాంటాక్ట్ బేరింగ్స్ మొత్తం కూడా డిపెండ్ అయ్యింది ఈ ఫార్ములా మీద ఓకే సి అనే వాల్యూ మీద డిపెండ్ అయి ఉంటుంది సో సి అనే వాల్యూ రావాలంటే నీకు డబ్ల్యూ వాల్యూ ఎల్ అనే వాల్యూ ఈ రెండు వాల్యూస్ తెలియాలి సో డబ్ల్యూకి ఎల్కి ఫార్ములాస్ ఏంటంటే ఇప్పుడు నేను చూడండి నేను చూపిస్తాను ఇక్కడ ఎల్ ఎల్ అనే దానికి ఇక్కడ ఇదిగోండి రెండు ఫార్ములాస్ ఉన్నాయి ఎల్ ఈక్వల్ టు 60 ఇంటూ ఎన్ ఇంటూ ఎల్హెచ్ అనేది ఒక ఫార్ములా ఇక్కడ లైఫ్ బేరింగ్ యొక్క లైఫ్ అనేది అవర్స్ లో ఇస్తాండి ఓకేనే లైఫ్ ఆఫ్ బేరింగ్ అనేది అవర్స్ లో ఇస్తే అంటే 10 అవర్స్ 60 అవర్స్ 5 అవర్స్ ఎట్లా ఇస్తారండి అవర్స్ లో కనుక మెన్షన్ చేస్తే అంటే 5000 అవర్స్ అని కానీ 10000 అవర్స్ కానీ ఇట్లా లైఫ్ అనేది మనకి గివెన్ డేటాలో క్వశ్చన్ లో మనకి లైఫ్ అనేది అవర్స్ లో మెన్షన్ చేస్తే ఆ అవర్స్ లో ఇచ్చిన దాన్ని మనం రెవల్యూషన్స్ లో కన్వర్ట్ చేయాలి రెవల్యూషన్స్ లో కన్వర్ట్ చేయాలంటే ఆ అవర్స్ లో ఇచ్చిన రెవల్యూషన్ లో కన్వర్ట్ చేయాలంటే మనకి యూజ్ చేసే ఫార్ములా ఇది ఓకేండి దాన్ని స్పీడ్ తో మల్టిప్లై చేయండి అంటే ఆ షాఫ్ట్ అనేది ఎంత స్పీడ్ తో తిరగాలి అనేది ఇస్తాడు ఆ స్పీడ్ తో మల్టిప్లై చేస్తే మనకి లైఫ్ అవర్స్ లో ఉన్నది అంటే గంటల్లో ఉన్న వాల్యూ రెవల్యూషన్స్ లో కన్వర్ట్ అయింది ఓకేండి ఇది ఒక ఫార్ములా అండి ఎల్ అనేది డైరెక్ట్ ఫార్ములా లేదు ఇక్కడ ఎల్హెచ్ అనేది ఇవ్వలేదు మీకు లైఫ్ అనేది ఇక్కడ ఈ విధంగా ఇవ్వలేదండి ఎల్హెచ్ అనే వాల్యూ ఇవ్వలేదు లేదు దీని ప్లేస్లో రిలయబిలిటీ అనే వాల్యూ ఇచ్చాడండి రిలయబిలిటీ అనేది కొన్నిసార్లు ఈ రెండు ఫార్ములాస్ యూజ్ చేయాల్సి వస్తుంది కొన్ని ప్రాబ్లమ్స్లో అంటే ఎల్ అనే వాల్యూ ఇక్కడ ఈ
కొన్నిసార్లు రిలయబిలిటీ అని మనకి ఇస్తాండి. ఆ రిలయబిలిటీ ఆర్ అంటాం. సో ఆర్ అనేది 95% 99% రిలయబిలిటీ అనేది మనకి క్వశ్చన్ లో ఇస్తా ఉంటాడు. అంటే ఇక్కడ మనం 90% రిలయబిలిటీ అనేది కంపల్సరీ మనం చేస్తాం. 90% కాకుండా 91 నుంచి 100% మధ్యలో ఉన్న రిలయబిలిటీ అనేది వాడిస్తాడు. ఆ రిక్వైర్మెంట్ రిలయబిలిటీ అనేది ఇచ్చిన దాన్ని బట్టి 95% 99% అనేది వాడు ఇచ్చిన దాన్ని బట్టి ఆ ఆర్ అనే వాల్యూకి తగ్గట్టు మనం ఇక్కడ లైఫ్ అనేది కనుక్కుంటాం. ఓకే అండి, ఇది ఒక ఫార్ములా, ఇది ఒక ఫార్ములా, ఈ రెండు ఫార్ములాస్ని యూజ్ చేసి మనం లైఫ్ అనే వాల్యూ కనుక్కోవాలి, అంటే ఎల్ అనే వాల్యూ ఫైండ్అవుట్ చేయడానికి. ఓకే అండి, ఈ రెండు ఫార్ములాస్. నెక్స్ట్ ఇక్కడ డబ్ల్యూ అనే దానికి ఇందాక మీకు ఆల్రెడీ చెప్పాను డబ్ల్యూ ఈక్వలెంట్ డైనమిక్ లోడ్ అని. ఈ డబ్ల్యూ అనే దానికి మూడు ఫార్ములాస్ ఉన్నాయి ఇక్కడ. ఒకటి ఎక్స్ విడబ్ల్యూఆర్ ప్లస్ వైడబ్ల్యూఏ అనేది, ఇది ఒక ఫార్ములా. ఓకే, ఇక్కడ రేడియల్ లోడ్, యాక్సిల్ లోడ్స్ అనేవి రెండే ఉంటాయి. రేడియల్ లోడ్స్, యాక్సిల్ లోడ్స్ అనేవి ఇస్తే రేడియల్ లోడ్, యాక్సిల్ లోడ్స్ అనేవి రెండింటిని యాడ్ చేయడానికి మనకి ఇక్కడ ఈ ఫార్ములా అనేది యూజ్ అయింది. సో ఇక్కడ ఎక్స్ విడబ్ల్యూఆర్ ప్లస్ వైడబ్ల్యూఏ. ఓకే అండి, ఎక్స్ అనేది ఏంటంటే రేడియల్ లోడ్ ఫ్యాక్టర్ అంటాం, వై అనేది అనేమో యాక్సిల్ లోడ్ ఫ్యాక్టర్ అంటాం. సో ఇక్కడ ఎక్స్ అండ్ వై వాల్యూస్ కాన్స్టెంట్ వాల్యూస్ అండి. ఈ కాన్స్టెంట్ వాల్యూస్ ఎక్కడి నుంచి వస్తాయి అంటే మనకి డేటా హ్యాండ్ బుక్ నుంచి వస్తాయి. సో మనకి ప్రాబ్లంలో టైప్ ఆఫ్ బేరింగ్ అనేది ఇస్తారండి, అంటే డీప్ గ్రూప్ బాల్ బేరింగా లేదంటే సెల్ఫ్ అలైనెడ్ బాల్ బేరింగ్సా, ఇట్లా మనకి ఏ టైప్ ఆఫ్ బేరింగ్ అనేది అక్కడ యూజ్ చేస్తున్నాం ఆ బేరింగ్ ఇస్తాడు. ఆ బేరింగ్కి తగ్గట్టు కరస్పాండింగ్ ఎక్స్ అండ్ వై వాల్యూస్ మనం తీసుకోవాలి. నేను ఇక్కడ డేటా హ్యాండ్ బుక్ వాల్యూస్ చూపిస్తాను. సో ఆ డేటా హ్యాండ్ బుక్ నుంచి ఎక్స్ అండ్ వై వాల్యూస్ మనం తీసుకుంటాం. ఇక్కడ డబ్ల్యూఆర్ అండ్ డబ్ల్యూఏ వాల్యూ వాడిస్తారండి. ఓకే అండి, డబ్ల్యూఆర్ అండ్ డబ్ల్యూఏ అనే వాల్యూస్ వాళ్ళు ఇస్తారు. ఓకే, గివెన్ ప్రాబ్లంలో మనకి డబ్ల్యూఆర్ రేడియల్లో, డబ్ల్యూఏ యాక్సిల్ లో రెండు ఉంటాయి. ఓకే అండి, ఇక్కడ వి అనే వాల్యూ వచ్చి ఆల్మోస్ట్ 90% అన్నిటి కూడా వన్ ఉంటుందండి మనకి వచ్చే ప్రాబ్లమ్స్ అన్ని. అంటే అవుట్ ఆఫ్ బేస్ అనేది ఫిక్స్డ్గా ఉంటే, అంటే ఇది రొటేషనల్ ఫ్యాక్టర్ అండి, వి అనేది రొటేషనల్ ఫ్యాక్టర్. ఓకే అండి, వి ఈక్వల్ టు వన్, వన్ అనేది అంటే వి వాల్యూ వచ్చి వన్ అయితే ఎప్పుడంటే అవుట్ ఆఫ్ రేస్. ఇక్కడ రోలింగ్ కాంటాక్ట్ బేరింగ్స్ కానీ బాల్ బేరింగ్స్లో కానీ అవుట్ ఆఫ్ రేస్ అనేది స్టేషనరీగా ఉంటే వి ఈక్వల్ టు వన్. ఓకే అండి, నెక్స్ట్ ఇక్కడ అదేవిధంగా ఇప్పుడు డబ్ల్యూఆర్ డబ్ల్యూఏ రేడియల్ లోడ్, యాక్సిల్ లోడ్స్ ఇవ్వలేదండి మీకు. రేడియల్ లోడ్స్, యాక్సిల్ లోడ్స్ ఇవ్వకుండా నెంబర్ ఆఫ్ లోడ్స్ అంటే వేరియబుల్ లోడ్స్ ఇస్తాడు. ఓకే అండి, వేరియబుల్ లోడ్స్ ఇస్తే అంటే ఒకేసారి ఒక 5 లోడ్స్, 6 లోడ్స్ అనేవి అంటే లోడ్ వేరీ అవుతున్న లోడ్స్ ఇస్తాడండి. లోడ్స్ వేరీ అవుతూ వాటి కరస్పాండింగ్ టైం అనేది, టైం ఇంటర్వెల్స్ ఇస్తాడు. అండ్ W1, W2, W3, W4, W5 అనేవి వేరియబుల్ లోడ్స్, వాటి యొక్క కరస్పాండింగ్ టైం ఇంటర్వెల్స్ N1, N2, N3, N4, N5 అనేవి కరస్పాండింగ్ టైం ఇంటర్వెల్స్. అంటే ఎంత టైం వరకు ఆ లోడ్ అనేది వేరీ అవుతూ ఉంది, ఎంత టైం వరకు యాక్ట్ అవుతుంది అనేది టైం ఇంటర్వెల్స్ ఇస్తాడు. వాటిని N1, N2, N3 అట్లా కానీ లేదంటే L1, L2, L3. ఇక్కడ N1, N2, N3, L1, L2, L3 అనేవి లైఫ్ అండి. ఓకేనా, ఎంత టైం వరకు అది, ఎంత టైం వరకు ఆ లోడ్ యాక్ట్ అవుతుంది అనేది ఇస్తే. అదేవిధంగా వేరియబుల్ లోడ్స్ కనుక, ఓకేనా, ఇక్కడ మనకి డబ్ల్యూఆర్ డబ్ల్యూఏ ఈ రెండు కాకుండా ఇవి ఇవ్వకుండా వేరియబుల్ లోడ్స్ ఇస్తే మనకి డబ్ల్యూ అనే దానికి ఫార్ములాస్ ఇవి. ఓకే అండి, సో ఈ ఇక్కడ ఈ మూడు ఫార్ములాస్లో మీకు ఇచ్చిన డేటాను బట్టి, ఓకేనా, మెయిన్గా ఈ రెండు ఫార్ములాస్ ఒకటే అండి, ఎన్ ఎల్ రెండు ఒకటే. ఇక్కడ అది ఒకటే డిఫరెన్స్, ఎన్ అన్న ఎల్ అన్న ఒకటే ఇక్కడ లైఫ్. ఓకే అండి, సో ఇక్కడ మనకి ఈ ఈ మెయిన్ ఈ 3 ఫార్ములాస్లో మనకి ఇచ్చిన డబ్ల్యూఆర్ డబ్ల్యూఏ ఇస్తే ఇది ఒక ఫార్ములా ఉంది, డబ్ల్యూఆర్ డబ్ల్యూఏ ఈక్వల్ వేరియబుల్ లోడ్స్ ఇస్తే ఈ ఫార్ములాస్ ఉన్నాయి. ఓకే అండి, ఈ సో ఈ మూడింటిలో మీకు ఇచ్చిన డేటాను బట్టి డబ్ల్యూ అనే వాల్యూ మీరు ఫైండ్అవుట్ చేస్తారు. ఓకే అండి, సో టోటల్గా ఇదండి మన ప్రొసీజర్ అయితే. ఇక్కడ డబ్ల్యూ అనే, సో ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇందాక మీకు చెప్పింది ఇక్కడ మన అన్ని ప్రాబ్లమ్స్లో కూడా సి అనే వాల్యూ ఫైండ్అవుట్ చేయాలి. సి అనే వాల్యూ ఫైండ్అవుట్ చేయాలంటే డబ్ల్యూ అనే వాల్యూ కావాలి. సో డబ్ల్యూ వాల్యూ కావాలంటే నాకు 3 ఫార్ములాస్ ఉన్నాయి. ఓకే అండి, అదే 3 ఫార్ములాస్లో నుంచి మనకి ఇచ్చిన డేటాను బట్టి మనం ఫైండ్అవుట్ చేస్తాం. అదేవిధంగా ఎల్ అనే వాల్యూ ఫైండ్అవుట్ చేయాలి. ఎల్ అనే వాల్యూ ఫైండ్అవుట్ చేయాలి నాకు 2 ఫార్ములాస్ ఉంది. సో టోటల్గా ఇక్కడ డబ్ల్యూ అనేది 3 ఫార్ములాస్, ఎల్ అనేది 2 ఫార్ములాస్, సి అనేది ఈ ఫార్ములా ఒకటి, 6. టోటల్ 6 ఫార్ములాస్ అండి. డిజైన్ ఆఫ్ రోలింగ్ కాంటాక్ట్ బేరింగ్స్ అనే ఈ టాపిక్కి మీరు మెయిన్గా గుర్తుపెట్టుకోవాల్సింది 6 ఫార్ములాస్. ఆ 6 ఫార్ములాస్ని చేస్తే
మీకు ఈ ప్రాబ్లమ్స్ అనేవి సాల్వ్ చేయొచ్చు. ఓకే అండి. సో ఎల్ అనే ఫార్ములాస్ రెండు, డబ్ల్యూ అనే ఫార్ములాస్ వచ్చి త్రీ. ఓకే అండి. సో ఈ టోటల్గా ఈ సిక్స్ ఫార్ములాస్ని చేసి ఈ బేరింగ్స్ రోలింగ్ కాంటాక్ట్ బేరింగ్స్ అని డిజైన్ చేస్తాం. అదేవిధంగా ఇందాక మనం ఎక్స్ అండ్ వై వాల్యూస్ అన్నాం, రేడియల్ లోడ్ ఫ్యాక్టర్ యాక్సిల్ లోడ్ ఫ్యాక్టర్స్ అని. సో ఇక్కడ ఇదిగోండి ఎగ్జాంపుల్స్, ఇది అప్లికేషన్. ఇక్కడ బేరింగ్ టైప్ ఇచ్చాడు, డీప్ గ్రూప్ బాల్ బేరింగ్, యాంగులర్ కాంటాక్ట్ బాల్ బేరింగ్, సెల్ఫ్ అలైనింగ్ ఇవ్వండి, స్పెరికల్ రోలర్స్, ట్యాపర్ రోలర్స్ అనేది అప్లికేషన్స్ ఇక్కడ ఇచ్చాడు. దీనికి తగ్గట్టు వాటికి కరస్పాండింగ్ ఎక్స్ అండ్ వై వాల్యూస్ ఇక్కడ ఉన్నాయండి. ఇవి ఎక్స్ అండ్ వై వాల్యూస్ ఎలా సెట్ చేస్తాం అంటే రేషియోస్, యాక్సిల్ లోడ్ బై రేడియల్ లోడ్ అనే ఈ రేషియోస్ని, అంటే ఈ రేషియో ఫ్యాక్టర్ని బేస్ చేసుకొని ఎక్స్ అండ్ వై వాల్యూస్ మనం సెలెక్ట్ చేస్తాం. సో ఇదండి మెయిన్గా మనకి డిజైన్ డేటా హ్యాండ్ బుక్ నుంచి ఎక్స్ అండ్ వై వాల్యూస్ వస్తే, ఇవి వచ్చిన తర్వాత డబ్ల్యూ అనే వాల్యూ మనకి ఫైండ్ అవుట్ చేస్తాం. ఇవి టోటల్ ఫార్ములాస్ అండి. సో టోటల్గా ఈ ఫస్ట్ యూనిట్ డిజైన్ ఆఫ్ బేరింగ్స్ అనే కాన్సెప్ట్ మొత్తం మీద ఇవి టోటల్గా వచ్చే ఫార్ములాస్ ఒక 20 ఫార్ములాస్ వచ్చినాయి. ఆ 20 ఫార్ములాస్ని మీరు గుర్తుపెట్టుకుంటే మనకి కావాల్సిన డిజైన్ ఆఫ్ జోనల్ బేరింగ్ కానీ, డిజైన్ ఆఫ్ రోలింగ్ కాంటాక్ట్ బేరింగ్స్ కానీ, ఈ రెండు మోడల్స్లో ఏ ప్రాబ్లం ఇచ్చినా మనం సాల్వ్ చేయగలండి. ఓకేనా? ఓకే అండి. దీంతో ఇక ఈ యూనిట్ 1 అనేది టోటల్గా కంప్లీట్ అయిపోయిందమ్మా. ఓకే, రేపటి నుంచి సెకండ్ యూనిట్, ఆ సెకండ్ యూనిట్ ఏంటంటే డిజైన్ ఆఫ్ ఇంటర్నల్ కంబషన్ ఇంజన్ పార్ట్స్. ఓకే అండి. సో మనం ఇంటర్నల్ కంబషన్ ఇంజిన్ యొక్క పార్ట్స్ని డిజైన్ చేస్తాం. ఇంటర్నల్ కంబషన్ ఇంజిన్ పార్ట్స్ అంటే మనకి ఐసి ఇంజిన్స్లో మనకు ఉండే మెయిన్ పార్ట్స్ ఏంటంటే సిలిండర్, సిలిండర్ లైనర్స్, పిస్టన్, పిస్టన్ రింగ్స్, పిస్టన్ పిన్, కనెక్టింగ్ రాడ్, క్రాంక్ షాఫ్ట్. ఓకే అండి. సో ఇవండి మెయిన్గా. సో సిలిండర్, మన సెకండ్ యూనిట్లో మనం చేసేది డిజైన్ ఆఫ్ సిలిండర్స్, డిజైన్ ఆఫ్ లైనర్స్, డిజైన్ ఆఫ్ పిస్టన్స్, డిజైన్ ఆఫ్ కనెక్టింగ్ రాడ్స్, డిజైన్ ఆఫ్ క్రాంక్ షాఫ్ట్స్. టోటల్గా ఈ కాంపోనెంట్స్ అన్నీ కూడా ఐసి ఇంజిన్ కాంపోనెంట్స్ అంటాం, అంటే ఇంటర్నల్ కంబషన్ ఇంజిన్ పార్ట్స్. సో వీటి మీద డిజైన్ అనేది మనకి సెకండ్ యూనిట్లో వస్తుందండి. అండి థర్డ్ యూనిట్ వచ్చేటప్పటికి మనకి కర్వ్డ్ బీమ్స్ చాలా ఈజీ యూనిట్ అండి. సో మనకి ఇక్కడ సెకండ్ యూనిట్ అనేది మాత్రం చాలా పెద్దదండి. ఇక్కడ ఒక్కొక్క ప్రాబ్లం అనేది చాలా లెంతీ ప్రాసెస్, ప్లస్ ఫార్ములాస్ కూడా చాలా ఉంటాయండి. ఒక్కొక్క దానికి ఒక 20-30 ఫార్ములాస్ వస్తాయి ఒక్కొక్క డిజైన్లో. ఓకే అండి. ఓకే, రేపు నుంచి ఇక్కడ డిజైన్ ఆఫ్ ఐస్ ఇంజిన్ పార్ట్స్ అనేవి చూద్దాం. ఓకే ఓకే, థ్యాంక్ యూ అమ్మా. Mm-hmm.